యొక్క నిద్ర బ్రాహ్మణుడు చెల్లిన సమయానికి నువ్వు వైకుంఠంలో సాక్షాత్తు భగవంతుడు శ్రీమన్నారాయణుడు ఎవరో నన్ను తలుచుకుంటున్నారని చెప్పేసి నువ్వు ఆ యొక్క భూలోకం చూడంగా అక్కడ నువ్వు బ్రాహ్మణుడు చూసినప్పుడు ఆ యొక్క భగవంతుడును ఎలా ఈ యొక్క బ్రాహ్మణుడు నిత్యం నా యొక్క పూజ చేసుకున్నటువంటి బ్రాహ్మణుడు ఆ యొక్క పూజ చేసుకున్న బ్రాహ్మణుడు ఎలా కష్టం వచ్చిందని చెప్పేసి నువ్వు అడిగి తెలుసుకుందామని సాక్షాత్తు భగవంతుడే ఒక వృద్ధ బ్రాహ్మణుడు రూపంగా ముసలి వేషాధారంతో ఉన్నటువంటి బ్రాహ్మణుడు రూపం ధరించుకుని నువ్వు ఆ యొక్క వైకుంఠాన్ని వదిలేసి నువ్వు భూలోకాన్ని చేరినటువంటి వాడైను అంటే భూలోకాన్ని చేరంగానే ఆ యొక్క భూలోకంలో కాశీపురంలో ఆ యొక్క దారి గుండా వస్తున్నటువంటి బ్రాహ్మణుడు ఆ యొక్క వృద్ధ బ్రాహ్మణుడు ఉన్నటువంటి సాక్షాత్ భగవంతుడు ఆ యొక్క నిద్ర బ్రాహ్మణుడు చదువుకోబోయిను ఓ నిద్ర బ్రాహ్మణ ఎలా బాధిస్తున్నావు నీ యొక్క బాధకాల మీద ప్రశ్నించంగా అప్పుడు ఆ యొక్క బ్రాహ్మణ రూపంలో వృద్ధ బ్రాహ్మణ రూపంలో సాక్షాత్ భగవంతుడు అని తెచ్చుకోలేక ఆ యొక్క బ్రాహ్మణుడు ఆ యొక్క మనుషులను గౌరవించుకున్న సమయ కాలంలో ఆ యొక్క పాదాలకు నమస్కరించుకుని ఓ బ్రాహ్మణమా నేను కూడా నీలాంటి బ్రాహ్మణుని కాదు నన్ను ఎవరు కూడా పూజించడానికి పిలవట్లేదు నువ్వు నేను దరిద్రుని కొనుక్కున్నాను అని చెప్పేసి నువ్వు ఎవరు కూడా భిక్షాదనం పెట్టట్లేదు కాబట్టి నువ్వు అందుచేత నేను భగవంతుని చెల్లి పెడుతున్నాను.